そうだ。暗黒兵士ダリエル、魔王軍自体をクビだと言っているんだ。お前魔法が使えないんだろ。子供の頃からずっと新たな時代の魔王軍で魔法の使えない魔族など必要ない。 그렇게 마왕군에서 해고를 당한 남주, 사천왕을 보좌하는 직책을 맡고 있었지만 마법도 못 쓰는 주밥에겐 너무나 무거운 직책이라는 것이었죠. 32년이나 마왕군 놀이를 했던 남주였기에 어떻게 해야 할지 감도 못 잡은 채 헤매고 있었는데 그 와중 몬스터에게 습격받는 마을 여자를 발견했고 본능적으로 그녀를 지켜줬으니 力不足とはいえ女性を助けるのは兵士の務め。 어떻게든 해치우려는 남주였으나 며칠을 굶은 덕에 힘이 들어갈 리가 없었으니 결국 개같이 쳐맞았고 바닥에 떨어져 있던 칼을 발견합니다. 人間の作った武器に頼るなど魔王軍兵士の恥だが。 결국 무기를 쓸 수밖에 없었고 훌륭하게 몬스터를 처치합니다. 本当にありがとうございます。面倒なことになる前に逃げよう。 담례를 하겠다며 마을로 끌고 왔고 그녀의 부모님을 대면하게 되었으니 ここは人間族の村。つまり敵地の真っ只中。魔族とバレたら殺される。名乗るのが遅れましたが、私マリーカと言います。どうして森にいらしたんですか？はい、来た。その質問。 따라서 일하던 곳에서 잘린 뒤 헤매고 있었다며 얼버무리는데 그런 변명에도 진심으로 공감해주는 마리카. 함께 살자며 부모님을 설득합니다. 行くあてがないんでしょ？そう申されましても俺はあんたたちの敵なんだよ。 라고 하기엔 우리의 훌륭하고 넓은 마음씨를 지닌 마리카씨. 이건 뭐 받아들일 수밖에 없는 사이즈였으니 俺に仕事ですか？そお役に立てることがあれば。う、ダリエルさんには冒険者をやっていただきたい。 마침 이 마을의 촌장이자 길드마스터 출신인 아버님. ちょっとした登録を済ませるだけです。これか。あの噂の人間族しかパスできないというギルド登録の儀式。 따라서 은근슬쩍 얼버무리려는 남주였지만 강제로 등록시켜버리는 분이었으니 쯧됐다 생각했으나 어째 문제없이 위식이 완료됩니다. そんな魔族の中で育ち当たり前のように自分は魔族だと。でも本当は人間だった。 그렇습니다. 어릴 적 선대 사천왕에게 거둬진 남주. 당연하듯 마족인 줄 알고 살아왔던 그였지만 알고 보니 인간이었던 것이죠. ではダリエル君、冒険者としてのレクチャーを始めるとしよう。オーラとは元来人間が皆持っている力。冒険者はそのオーラを武具にまとわせ戦うことができる。タイプを調べよう。冒険者がどの武器を持つべきかはオーラとの相性によって決まる。 따라서 어느 타입이 맞는지 무기를 사용해보는데 검을 쓰는 슬래시 타입은 물론 활을 쏘는 스팅 타입. 弓すげえ。信じられん。二つの類いまれなる才能に恵まれるとは。 여기서 끝이 아니었고요. 망치를 휘두르는 히트 타입은 물론 방패를 사용하는 방어 타입까지 그냥 뭐 네 타입 모든 게 완벽한 미친 먼치킨 남주였죠. 君はもっと広い世界に羽ばたく人かもしれない。これだけの才能を持つ人をこんな村に押しとどめておくのはわしらのわがままだ。センターギルドは冒険者なら誰もが憧れるトップ機関。君はそこでも十分活躍できる。 하지만 남주를 떠나보내기 싫었던 마리카. 남주 역시 자신을 받아준 새로운 보금자리를 떠나고 싶지 않았죠. 居場所がない俺をあなたたちが救ってくれた。その恩を返したい。わがままじゃありません。 그렇게 그의 세컨드 라이프가 시작됩니다. 마을 사람들에게 남주를 소개시켜주는 촌장이었는데 冒険者だと務まんのかよ、こんなおっさんに。おっさん？ 이 녀석 역시 마을의 모험가였고 자신의 입지를 뺏길까봐 시비를 걸어온 것이었으니 어쨌든 모험가도 됐겠다. 2랭크 모험가로서 맡은 첫 번째 임무는 국룰의 약초 채취였는데 薬草祭司か。Eランクにはお似合いの仕事だぜ。 한 단계 높은 D랭크인 이 녀석. 오지게 우쭐대며 남주를 약 올렸으니 어쨌든 약초 채취를 하러 가는 주인공들. 고맙게도 첫 캐스트이기에 마리카가 도와주는데 近所のおばあちゃんが風邪気味で、でもガシタのバカが
薬草取ってきてくれないから私が行くしかないって。本当にここまでしていただかなくても。 마리카 덕분에 훌륭한 광경을 맞이한 남주. 그녀의 지시에 따라 약초 채취를 시작했고 양질의 약초 정보를 얻을 수 있었죠. そのマリーカさんっていうのやめてほしいです。そろそろ私のことは呼び捨てでさん付けって他人っぽいじゃないですか。 아주 그냥 대놓고 꼬리를 치던 중 사슴을 발견했으니 사냥해서 저녁밥으로 쓰려고 하는데 갑자기 풀점프를 뛰더니 개미 몬스터와 맞짱을 뜨기 시작합니다. 両方仕留めましょう。とっても美味しそう。 그렇게 둘 다 잡아버린 주인공들. 하지만 문제가 있었다면 가시타가 노리던 몬스터가 개미였던 것이죠. 얼떨결에 몬스터를 스틸해버린 남주. 이후로도 계속해서 어색하기만 한 둘이었으니 おかえりなさい。ご飯にします？サウナにします？それともお父さん、お父さん？ガシタのやつが荒れとるのよ。ダリエル君に2回もターゲット取られたもんだから。ああ、だが今心配してるのは別のことでな。さっきガシタが入ってきた時ちょうど緊急でこれが届いてな。討伐には隣町の C ランク以上が当たっている。一応うちも用心しておけということだ。 하지만 가시타가 이를 봐버렸고 강력한 몬스터를 지가 토벌한다며 떠나버렸으니 すでに隣町のギルドが大包囲網を敷いて対応しておるからね。 하지만 혹시 모르니 가시타를 데려오겠다는 남주였죠. ではこれを一緒に集めた薬草で作った薬です。ありがとう。 분명 포위망을 쳐서 안전하다는 얘기였지만 이미 가까운 숲에 몬스터의 흔적이 있었고 멀리서 오지게 도망쳐오는 가시타. 그의 뒤엔 강력한 몬스터 블레이즈 데스사이드가 있었죠. 今まで戦ってきたやつとは格が違う。気を抜けば一瞬だ。断ち切る。 결국 기가 막히게 쓰러뜨린 남주. 독에 중독되어 울상인 가시타였으나 해독제를 건네주고 약초를 이용해 상처를 치료했으니 なんでそんなに詳しいんだよ。薬草採取クエストの時に勉強したから。時々だけど感じるんだ。全部つながってるんだって。この世に無駄なことなんて一つもないなって。 기가 막힌 대사에 남주에게 홀라당반해버린 가시타. 俺気づいちまったんす。この世に無駄なことなんて一つもないって。それ昨日俺が言ったやつですが。 이후에는 형님 거리며 남주의 뒤를 쫓아다닙니다. 한편 그 시간 마한군 사천왕회의 용사 파티에게 개털리고 돌아왔으니 あの四天王補佐が偵察を怠ったせいなのだわ。お前はクビだ。失せろ。 이런 식으로 벌써 너댓 번은 교체한 사천왕 보자. 連れ戻すべきではないのか。一番最初の補佐ダリエル。私が月のもので歩くのもままならない時は周囲に知られぬようフォローしてくれたこともあったな。彼は常に完璧な仕事をこなし、戦術にも長け、我々の健康管理にも気を使ってくれていた。失われて初めて実感する。我々には彼の力が必要だ。 하지만 개소리 말라며 폭발해버리는 사천왕 바슈바자. 하여간 능력은 없으면서 고집은 더럽게 세죠. 주방시켜준 덕에 행복한 생활을 지속하고 있는 우리의 남주. 하지만 뭔가 마을에 위화감을 느낀 그였는데 この村に空き家が多いのはなんでなんですか。この村の向こうには人間族にとっての最重要拠点ミスリル鉱山があるのだよ。 미스릴은 너무나 중요한 자원이었고 그 덕에 라크스 마을도 번창했었으나 마족에게 광산을 뺏긴 뒤로 쇠락하게 되었죠. ラクス村はゆっくりと死んでいく運命にあるんだよ。 그 말을 듣고 마음이 너무 안 좋아진 남주. 결국 미스릴 광산에 숨어들었으니 ザーザー、アドリス、ベスパー、ボルガ、ギムレット。 노커들에게 상당한 신뢰를 받고 있었던 남주였기에 인기 만점이었던 그였죠. 4倍。はい、収めるミスリルの量が増えすぎてダリエル様が担当していた頃が一番良かったですだ。あ
だけがオラたちを名前で呼んでくれた。 하지만 그 순간 새로운 지휘관이 노커드를 찾아왔으니 これはどういうことだ。ミスリルの量がどう見ても足りないようだが、ちゃんと働いておるのかクズども。お願いだ、もうちょっと待ってけろ。貴重な時間を無駄にしよって、明日までに全て用意してなければ覚悟しておくことだ。 결국 개빡쳐서 뒤통수를 쳐버린 노코. 殺せ反逆者ども、皆殺しにしろ。バカな。ノッカーたちは職人、非戦闘員だぞ。 따라서 그들을 지키기 위해 등장한 남주. くならば追いません。挑むなら命の惜しくないものから来い。まずい、栄唱が終わってしまう。軍をなし、邪魔だ。 마법을 쓰지 않고 발을 써버린 병사였으니 왜 마법을 쓰지 않은 거야? 兵士の仕事はあくまで職業戦闘車と戦うこと。彼らになら届くかもしれない。 따라서 병사들에게 공감을 호소했지만 개소리말라며 공격을 해버리는 이 새끼. 결국 지휘관의 협박으로 공격 준비를 할 수밖에 없었죠. 全ての属性による同時栄唱、止められるものなら止めてみよ。土、火、風、水、それぞれ20秒、12秒、17秒、10秒。 시간이 짧은 순서부터 쓰러뜨리는 남주. 모든 영창문을 외우고 있었기에 기가 막히게 막는 남주였으니 バカな、100対1だぞ。いや、違う。 1対1だ。 대체 이런 개주밥이 어떻게 채용되었나 봤더니 그냥 재롱 한번 부리니 낙하산으로 꽂아준 곳. まさかの縁故採用。 벌로써 헤이아치 컷을 만들어주자 오지게 도망치는 거였죠. 君たちも帰っていいんじゃないかな。指揮官逃げちゃったし。 그렇게 노커드를 구한 남주였습니다. お父さんん、ミスリル鉱山を取り戻せました。それからさまざまな人がせわしなく動いてくれた。そしてラクス村にも変化が訪れた。 그렇게 라크스 마을을 구한 남주였지만 동시에 개망한 사천왕 바슈바자 마왕님에게 고대로 끌려갔으니 그도 그럴 게 준날의 중요한 미스릴 광산을 쥐잘못으로 인간들 손에 넘어갔으니 불려갈 만하죠. どういうことかな。前代未聞の大失態だ。君、僕ちんが思ってるよりずーっとバカなんだね。君さ、もっと彼に助けてもらいなよ。君のパパ君が四天王を務めきったのもダリエル君のような兵士を傍らに置いていたからだろうね。お家でたっぷり反省してきてね。さあ、どうするのかな。ダリエル君はもういないのに。 마왕에 이어 전 사천왕인 아버지를 만나러 온 바슈바자. ダリエルの言うことはよーく聞いておるか。はい。四天王の座を譲り渡す時に言ったことを覚えているか。我が生涯最高の巡り合わせはダリエルと出会えたこと。我らが引退すると決めた時、周囲はそれなりに騒いだものだ。お前たちの若年ぶりも不安がられた。だがそれを押しとどめたのがダリエルだ。先代四天王のもと完璧な補佐を務めたダリエルが残ることで異を唱える流れを止めることができた。ダリエルはどうしている。ダリエルは四天王補佐として立派に働いております。我が元に多くの魔族から陳情が届く。ここまでバカとは思わなかったぞ。ダリエルという宝を自ら手放すとは。あんなクズに頼って四天王でいても何の意味もない。僕は歴代最強と謳われたグランバーザー、あなたの息子です。獅子の子もまた獅子であると証明してみせましょう。今頃どこで何をしている。ダリエル。 병신 같은 바슈바자 덕에 너무나 행복한 남주. 私こんなポカポカしたラクス村初めて見ました。早く私たちの子供にも見せてあげたいですね。私は子供ができても旦那様のこともちゃんと大事にしますから。なぜ俺に言う。私と
최악의 타이밍에 결투가 일어납니다. 何様だこら待ちなさい。兄貴 D ランク。やはり噂は噂ということか。ミスリル鉱山は君たちが取り返したらしいが、どんな手品を使ったのかな。 작은 마을의 줍밥 모험가들이라며 개무시하는 이 새끼. キャンベルの町といえばブレイズ・デスサイズを追っていましたよね。聞いた話ではキャンベルの冒険者たちはブレイズ・デスサイズを追い詰めようとしていたが失敗。彼はあなたたちが逃がしたブレイズ・デスサイズを最初に発見してくれた男です。兄貴そうだぜヘビ野郎を倒したのは俺の兄貴なんだぜしまった。彼らに喧嘩を売ってしまった。 A랭크급 몬스터를 물리쳤다는 사실에 난리가 났고 뒤늦게 사실을 알고 행가래를 쳐주는 마을 사람들 아주 그냥 부들부들거리는 상대였죠. ノッカーたちと交渉ですか？彼らと話し合うため私はセンターギルドから来たのですがあなたの言葉でなければ同意しないと。みんな不安かもしれないがこの人の話を聞いてあげてくれないか？ 모든 게 순탄하게 흘러가는 듯 보였으나 ノッカーの諸君よどうか帰ってくるのだ魔王様は汝らをお許しになられている 목소리를 듣고 해당 장소에 뛰어가는 남주 호다닥 방어막을 펼치는 상대였는데 リゼート俺だ。ダリエル 마한군 시절 서로에게 위지가 되는 절친이었던 리제트 모든 비밀을 그에게 털어놨는데 今魔王軍の内部はひどいもんだよ。命令系統は崩壊寸前。今じゃ魔王軍は上も下も不満だらけだ。お前が補佐していた頃は違った。バカ息子の無茶な命令もマイルドにして伝達。現場のバックアップも最大限してくれた。以来あのバカ息子ところ構わず当たり散らしてる。なあダリエル帰ってこないか魔王軍に。そのトップにお前の復帰を望んでいる方がいる。ドロイエ様だよ。ずっとお前を探している。 하지만 소중한 사람들을 포기할 수 없었던 남주 리제트에게 새로운 해결책을 제시했으니 魔族にミスリルを売る本気かねダリエルさん。 미스릴은 대체 불가능한 중요한 자원 따라서 독점하려 했다간 전쟁이 벌어질 게 분명했고 일정 부분을 비싸게 팔아넘기자는 것이었죠. 魔族と話し合いなど今さら。できるか。だからこそだ。ミスリルなんかのために未来永劫誰も血を流さないために話し合うんだ。 남주의 진심이 센터길드 사람에게 닿았고 협상은 순조롭게 진행됩니다. 하지만 그 탓에 개빡친 모험가 새끼 미스릴 대장간을 독점해버렸으니 ただの D ランクが B ランクの方針に口は出すまいな。 진짜 준날이 졸렬하게 남주를 방해하는 이 새끼. 할 일 없이 집으로 돌아왔더니 남주에게 달려온 마리카. 村を訪ねてきたおじいさんに万死に値する。胸くらいで騒がしい。言い過ぎですよおじいさん。 그러자 남주의 무딘검을 확인하고는 개주밥 모험가라며 무시했으니 ダリエルさんはその剣でもすっごい強いんだから。その前はこんな大きな蛇も倒したんだから。 그러자 오라의 상태를 본다며 남주의 손을 만져보는데 개주장 먼치킨의 힘을 느낀 할배였으니 대체 저 할아버지의 정체는 뭔데? わしはミスリルカジシン・スミス。ミスリルが鍛えられると聞いて遊びに来た。わしはセンターギルドに直接呼ばれてきてんな。本当だ。火事場はどこにある？ 하지만 대장간은 뺏겨버린 상태. 情けない。わしが交渉術を見せてやる。 그러자 할배가 보여주는 특급 교섭 기술은 그냥 오지게 달려들어 생떼를 부리는 것이었으니 わかった。火事場の隅でも使って作業したまえ。ありがとうございます。卑劣すぎる。 안에는 수많은 대장장이들이 있었는데 그 누구 하나 미스리를 다루지 못했으니 하지만 그냥 변태인 줄 알았던 할배 기가 막히게 가공해 미스릴검을 만들어냅니다. 그 검의 능력은 상상을 초월했으니 그러자 태도 싹 변해서 가르쳐달라는 모험가였고 끄질하며 오지게 약올리는 할배였죠. D ランクの分際で。俺？それよりわしの夢を聞いてくれ。
センターギルドから聞いとる。鉱山を取り戻してくれたのはラクス村のダリエルって男だった。 마족에게 미스릴 강산을 뺏기면서 다시는 만질 수 없었던 미스릴. 남주 덕에 꿈을 되찾은 할배였고 これから作る武器はただ一人のため、4特性全てを生かす最強の武器。わしの夢はダリエル、お前の武器だよ。 그렇게 남주의 무기를 재련하는 할배였고 저녁이 되자 남주에게 찾아온 모험가. 바로 남주에게 결투를 신청한 것이었죠. 졸렬한 녀석이긴 해도 나름 비랭크인 이 녀석. 결투로 죽으면 죄를 묻지 않기에 다들 말리는 상황이었으나 やります。やらせてください。 그렇게 찾아온 결투의 날, 이 녀석들 역시 미스릴 재련에 성공했고 남주도 할배가 만들어준 무기를 가져왔는데 偉そうなジジイが何を作ったかと思えば、まともな武器に持ち帰るまで待ってや。今のが見えないんだったら参ったと言ってください。 그 말을 듣자 개빡친 이 녀석. 호기롭게 덤벼보지만 자유자재로 늘어나는 칼날. 그냥 뭐 방패 정도는 깍두기 썰듯 썰어주고 검으로 방어해봤자 그 무엇도 남주를 막을 순 없었죠. 끝까지 졸렬한 이 새끼. 미스릴 대검까지 훔쳐와서 싸우려고 했으니 결국엔 남주의 승리로 끝이 납니다. すまなかった。まさかこんなことになっていたとは。 상대에게 엄격한 처분을 내려도 할 말 없었지만 그냥 싸움으로 부서진 집을 수복하는 걸로 퉁치자는 남주. 전투 능력은 물론 넓은 마음까지 이건 뭐 인정하지 않을 수가 없었고. ダリエルさん、センターギルドで働いてみませんか？確かにありがたい話だよな。センターギルドに行けばもっといろいろなことを知れるのかな。 그렇게 고민하고 있던 중 어째 누군가가 옆에 왔으니 こんばんは、ダリエルさん。少しお話ししませんか？ダリエルさんはセンターギルドに行くんですよね。私いつかこんなことがあるんじゃないかって思っていました。もうあんまり時間ないのかなって思ったら、少しでも長くお話ししたくて。あなたが来てからラクス村は全部がいい方に変わっていきました。初めての気持ちあなたにもらったんですよ。どこに行ってもあなたのことみんなでずーっと応援してます。センターギルドでも頑張ってきてください。 진심으로 남주를 사랑하는 마리카. 그에게 있어서 센터길드를 가는 것이 좋은 것임을 알기에 마음을 누르고 남주를 보내주려는 것이었죠. マリーカ、君はいつもそうだよな。誰かのために笑顔を作ってる。 그런 그녀를 그 누구보다 지켜봐왔던 남주. 行かないよ。どうして？どこにも居場所がなかった俺を受け入れてくれたラクス村を愛しているから。 그 말을 듣자 안도의 눈물을 흘리는 마리카. 너무나 사랑스러운 그녀를 가만 냅둘 수 없었던 남주였죠. マリーカさんと結婚させてください。全力で幸せにします。マリーカ、俺と結婚してくれる？ 드디어 바라던 그녀의 꿈이 이뤄지는 순간이었고 아이까지 낳으며 너무나 행복한 생활을 이어갑니다. フィットビタンとかいう冒険者が兄貴を侮辱しやがったんだよ。殺してきます。鹿狩りの時のスタイル。ダリエルさんに対して無礼な振る舞い、償いは命でしてもらいましょう。私の旦那様を傷つけるなんて絶対許せない。違うんです。旦那様っていうのは未来のって意味で。